హలో అండి, అందరికీ నమస్కారం. వెల్కమ్ టు మై ఛానల్ రమ్యాస్ హోమ్. ఈరోజు టేస్టీ చికెన్ దొన్ని బిర్యానీ ఎలా తయారు చేయాలో చూపిస్తున్నాను, చూసేయండి. బిర్యానీకి ఇవ్వండి ఐటమ్స్: ఆనియన్స్, కొత్తిమీర, పుదీనా, బిర్యానీ ఆకు, లవంగాలు, దాల్చిన చెక్క, పచ్చిమిర్చి, ఒక లెమన్ అండి. అలాగే 2 టొమాటోస్ పేస్ట్ తీసుకున్నానండి. అలాగే కొంచెం అల్లం వెల్లుల్లి. ఈలోపు ఇది పేస్ట్ చేసుకుందామండి. ఈ కొత్తిమీర, ఉల్లిపాయ, ఈ పుదీనా ఇవన్నీ పేస్ట్ చేసుకోవాలండి. పచ్చిమిర్చి, అలాగే జింజర్ గార్లిక్ కూడా వేసి కొంచెం పేస్ట్లా చేసుకోవాలి. ఇదే మెయిన్ ఇంగ్రీడియంట్ అండి ఈ బిర్యానీకి. ఇగోండి, ఇలాగ ఈ కన్సిస్టెన్సీలో ఉండాలి. అలాగే 2 కప్స్ నేను రైస్ తీసుకుని నానబెట్టుకున్నానండి, వాష్ చేసుకుని. అలాగే ఇప్పుడు ఫస్ట్ ప్యాన్ పెట్టుకుని దాంట్లో 3 టేబుల్ స్పూన్స్ ఆయిల్ కానీ గీ కానీ వేసుకుని అది కొంచెం హీట్ అయిన తర్వాత దాంట్లో ఈ బిర్యానీ ఆకు, లవంగాలు, దాల్చిన చెక్క వేసి కొంచెం సాట్ చేసుకోవాలండి. ఇవి కొంచెం ఫ్రై అయ్యాక దీంట్లో చికెన్ వేసుకోవాలండి. చికెన్ వేసుకుని కొంచెంసేపు మిక్స్ చేసుకోవాలి. ఒక 2 మినిట్స్ మిక్స్ చేసుకున్న తర్వాత కొంచెం మూత పెట్టేయాలండి. కొంచెం మగ్గింది చికెన్. దీంట్లో 1 టేబుల్ స్పూన్ సాల్ట్ వేసుకోవాలండి. సాల్ట్ వేసుకున్న తర్వాత కొంచెం కలుపుకొని మళ్ళీ కొంచెం మూత పెట్టి మగ్గనివ్వాలండి. ఇప్పుడు మళ్ళీ టొమాటో పేస్ట్ తీసుకున్నాం కదా, అది వేసేసి కొంచెం కలుపుకోవాలి బాగా. ఇది కొంచెం మగ్గాలండి, టొమాటో పేస్ట్ బాగా ఉడకాలి. దాని తర్వాత మళ్ళీ గ్రైండ్ చేసుకున్న పేస్ట్ కూడా వేసి మళ్ళీ కొంచెం కలుపుకోవాలండి. ఈ రెండు బాగా ఉడకాలండి. ఇది పేస్ట్ అనేది బాగా మగ్గాలి. మీకు స్పైసీ కావాలంటే ఇంకొంచెం పేస్ట్ వేసుకోవచ్చు. వేసుకుని బాగా కలుపుకోవాలి. పేస్ట్ ఉడకటానికి కొంచెం మూత పెట్టండి, ఒక 2 మినిట్స్ వదిలేండి. తర్వాత మూత తీసి మళ్ళీ చూడండి ఎలా బాయిల్ అవుతుందో. ఇలా ఉండాలి. మళ్ళీ కొంచెం కలుపుకొని తర్వాత దీంట్లో 1 టీ స్పూను పసుపు వేసుకోవాలండి. పసుపు వేసుకొని మళ్ళీ కలుపుకోండి. ఇప్పుడు దీంట్లో అలాగే 1 టీ స్పూన్ గరం మసాలా వేసుకోవాలి. అలాగే కొంచెం పెప్పర్ కూడా వేసుకోవాలండి. 1/2 టీ స్పూన్ సరిపోతుంది. మీకు స్పైస్ ఎక్కువ కావాలంటే 1 టీ స్పూన్ వేసుకోవచ్చు పెప్పర్. నేను ఆల్రెడీ మిర్చి ఎక్కువ వేసాను కాబట్టి పెప్పర్ ఎక్కువ వేయట్లేదండి, 1/2 టీ స్పూన్ వేసాను. తర్వాత దీంట్లో ఇప్పుడు అలాగే లెమన్ చెప్పాను కదండి, అది మొత్తం దీంట్లో స్క్వీజ్ చేయాలి. చేసి మళ్ళీ ఒకసారి కలుపుకోవాలండి. ఇక్కడ నేను రైస్ 2 కప్స్ తీసుకున్నానండి. దానికి నేను 5 కప్స్ వాటర్ వేస్తున్నాను కుక్ అవడానికి. వేసి మళ్ళీ కలుపుకొని దాంట్లో రైస్కి సరిపడా సాల్ట్ వేసుకోవాలండి. నేను ఫస్ట్ 1 టీ స్పూన్ సాల్ట్ వేసాను. అలాగే ఇప్పుడు 1 టీ స్పూన్ సాల్ట్ వేస్తున్నాను. తర్వాత మూత పెట్టేసి కుక్ చేసుకోవాలి. చూడండి, వాటర్ బాయిల్ అవుతుంది. తర్వాత దీంట్లో మనం నానబెట్టుకున్న బియ్యంని కూడా వేసేసి కొంచెం లైట్గా కలుపుకోవాలండి. మళ్ళీ చికెన్ బియ్యం విరిగిపోతుంది. మూత పెట్టేసి ఒక 15 మినిట్స్ కుక్ చేసుకుంటే మన బిర్యానీ రెడీ అండి. చూడండి, బిర్యానీ రెడీ అయిపోయింది. చికెన్ దొన్ని బిర్యానీ. దీన్ని ప్లేట్లోకి సర్వ్ చేసుకుందాం. దీన్ని లెమన్ అలాగే ఉల్లిపాయ పెట్టుకొని తింటే చాలా టేస్టీగా ఉంటుందండి. ఈ దొన్ని బిర్యానీ మీరు ట్రై చేయండి తప్పకుండా, చాలా టేస్టీగా ఉంటుంది. థ్యాంక్ యూ సో మచ్. ఈ రెసిపీ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్టయితే కిందున్న సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి. అలాగే పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయడం వల్ల నేను చేసే లేటెస్ట్ అప్డేషన్స్ మీ వరకు వస్తాయి.